హాయ్ అండి, నమస్తే అందరికీ. ఈరోజు మన టెరియోలో భాగంగా అందరికీ ఉపయోగపడేటువంటి ఒక మంచి ఆరోగ్యకరమైన మూలికను మనం తీసుకురావడం జరిగింది. దాని గురించి ఈరోజు మనం తెలుసుకుందాం. అదే మీకు తెలిసింది తిప్పతీగ. తిప్పతీగ అనేది మనం కొన్ని సంవత్సరాల పొడవున కొన్ని ఆయుర్వేదంలో ఉపయోగపడేటటువంటి ఒక గొప్ప మూలిక. అది మనం ఈ ఆయుర్వేదంలో ఉపయోగించేటువంటి ఒక గొప్ప మూలిక. దీన్ని చాలా చాలా రోగాలకు ఉపయోగపడుతుందని ఆయుర్వేదంలో లిఖించడం జరిగింది. అంతేకాకుండా తిప్పతీగ అనేది మొట్టమొదటిగా ఎవరైతే షుగర్ పేషెంట్స్, ఎవరైతే మధుమేహంతో బాధపడుతున్నారో వాళ్ళందరూ కూడా చాలా తొందరగా టాబ్లెట్స్ లేకుండా షుగర్ని కంట్రోల్ చేసుకునే అవకాశం ఈ తిప్పతీగ ఇచ్చింది. ఈ తిప్పతీగ జ్యూసు టెరియోలో అందుబాటులో ఉంటుంది. కావలసిన వాళ్ళు ప్రతిరోజు ఉదయం పడగడుపున వచ్చి తాగాలి. అంతేకాకుండా ఇది తిప్పతీగ అనేది నాట్ ఓన్లీ డయాబెటిక్ కంట్రోల్, ఇట్ ఈస్ కోల్డ్, కాఫ్, ఫీవర్ ఇవి ఉన్నప్పటికి కూడా మీరు ప్రతిరోజు తీసుకోవడం వల్ల తొందరగా దాని నుంచి కోలుకోవడానికి ఉపశమనం రావడానికి అవకాశాలు ఉన్నాయి. ఎందుకోసం అంటే ఇది నాట్ ఓన్లీ ఒక మొక్క కాదు, ఇది ఒక మెడిసినల్ ప్లాంట్. ఇది ఒక మెడిసినల్ ప్లాంట్. అంతేకాకుండా ఇది లివర్ క్లీనింగ్ కూడా ఉపయోగపడుతుందని శాస్త్రీయంగా కూడా చేదుంటేనే తాగుతామనే స్థితికి మా కస్టమర్లను మేము తీసుకురావడం జరిగింది. దానికి మేము నిజంగా మా టెరియో మీద చేసుకొని చెప్తున్నా. మొదటిసారి కస్టమర్స్ కి మేము ఇది ఇచ్చినప్పుడు చేదు ఉందని తాగలేరు కొంతమంది, కానీ చేదున్న అలవాటు చేసుకుంటామని తాగిన వాళ్ళు ఈ రోజు ఆరోగ్యంగా ఉన్నారు. అంతేకాకుండా ఇది చేదు లేకపోతే ఈ రోజు కొద్దిగా అప్పుడప్పుడు వర్షాకాలంలో వర్షాలు ఎక్కువ పడ్డప్పుడు కొద్దిగా వాటర్ అబ్జెక్షన్ ఎక్కువ చేసుకొని కొద్దిగా చేదు కంటెంట్ తగ్గినప్పుడు కస్టమర్స్ మాకు ఇంకెక్కువ చేదు కావాలని అడిగే స్థాయికి వచ్చిర్రంటే అట్టిగా రారు. తిప్పతీగ అంటే ఇప్పుడు ఇది నోట్లో వేసుకుంటే ఒక కట్టిక చేదు ఉంటుంది. ఆ కట్టిక చేదును కూడా మింగేటటువంటి వ్యక్తిత్వ భావాజాలం ఉన్నవాళ్ళు మా కస్టమర్లు. వాళ్ళందరికీ కూడా మేము ఆరోగ్యంగా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాం. ఈ టెరియో ఎప్పుడు కూడా మా కస్టమర్ల ఆరోగ్యం కోసం ఆలోచిస్తుంది. మాకు ఏమైనా చిన్న చిన్న పొరపాట్లు ఉంటే మాకు సరి చేసుకుంటాం మేము. అంతేకాకుండా ప్రతిసారి మేము ఇంకా కస్టమర్లకు ఆరోగ్యాన్ని ఇవ్వాలనే మా ఒక ఉద్దేశాన్ని మేము ముందుకు తీసుకుపోతాం. మీరందరూ కూడా సహకరించగలరని ప్రతి ఒక్కరికి కూడా నేను నమస్కరించి తెలియజేస్తూ ఉన్నాను. అదేవిధంగా మా ఇన్స్టాగ్రామ్ పేజ్ను కూడా మీరు ఫాలో అవుతారని, అదేవిధంగా ఈ తిప్పతీగ జ్యూస్ ఉపయోగం గురించి కూడా మీరు తెలుసుకొని మీ ఫ్రెండ్స్కి, మీ ఫ్యామిలీకి, మీ రిలేటివ్స్కి కూడా తెలియజేస్తారని ఇన్స్టాగ్రామ్ పేజ్ ద్వారా మాకు ఫాలో అవుతారని చెప్పేసి కూడా ప్రతి ఒక్కరికి కూడా నమస్కరించి తెలియజేసుకుంటున్నాము. థ్యాంక్ యూ సో మచ్.